వినిపించునేయదియు దీనులకు విందుగా వినిపించునేయదియు అందులోనను పైని అంతటను నిండుగా నారాయణునే తాను వ్యాపించి ఉన్నాడు ఆయనంతు నీ కవిని సంసార తారకుని విశ్వసుఖమును గూర్చు వేదవేద్యుని ప్రభుని ధ్యానింపగా వలయును లాయనుని మదిని చనుందు నీసునకు నెలవుగా జారపాలికలగా పయదముగా వెలుగొందు కవి విశ్వమంతకును ఆవాసముగా నొప్పే అద్దినాడుల తానాందించు సూక్ష్మము ఆ సుషుమ్నయుగలదు అందుండు నఖినుండు అందు జఠరానలం బలరారుచునుండు పలుముగంబులు తెహిచి పలునాను తను జాచిము రిందుగానాహారమును తాను భుజించి దీనంబును నరించి జీర్ణంబు కాదను అన్ని నాడులకు తానందించు సారము సర్వమెరిగిన దగుచు చరించునద్ధాన కిరణజాలంబుచే కలిగించు వేడిని అది వేడి విని కూర్చు నా పాదమస్తకము దేహమందంతటను త్రేజరిల్లుచునుండి దాని మధ్యలో నతి సూక్ష్మముగా నొప్పి ఆ సుషుమ్న ద్వారమందుండి తిన్నగా గంభరం వ్రముదాకా పైకి ప్రాకెడు నొక్క అగ్నిశిఖాయ చటత నలరోలెప్పులు నీలి మబ్బులలోన తేలియాడడు మెరుపు ఆయనగా పదవులాడు తేజమయ్యది పచ్చనౌ సన్ననౌ వరి ముల్లు కొనవోలే పరమాణు రూపమై భాసిల్లుచుండునది ఆ శిఖా మధ్యమందలరారు పరమాత్మ శివుడు నాగదలెందు హరియులాగు తాడి చూడ నక్షరుండ తడవును అద్దాని బ్రహ్మయు శివుడు నాతకరుండు
ಅಕ್ಷರುಂಡ ತಡೊಂದು